তো তুমরারে মাটি থাকি পয়দা করছি, অউ মাটিত আবার তুমরারে ঘুরাইয়া নিমু। আমরা আইজ তো জানাজা করিয়া আইলাম, তো অইবো না নি, মাটিত ঘুরিয়া যাই না নি? মুসলমান আর খ্রিস্টান, পৃথিবীর মধ্যে সব থাকি বেশি মানুষ অইলা খ্রিস্টান, আর 2 নম্বর অইলা মুসলমান। তো এরা খবর দেইন, হিন্দু মানুষ তারা জ্বালাইলে, জ্বালাইলে তারা ছালিও তো মাটির লগে মিলে না নি? তে তো منها خلقناكم আছে, وفيها نعيدكم ومنها نخرجكم, এর থাকি আমি আবার তুমরারে উঠাই। আমরারে আবার তাইন উঠাইবা, আস্তা মানুষ অইযিবা, আর কুনু অসুবিধা নাই। ومنها نخرجكم تارة أخرى, তুমরারে আমি আবার উঠাইমু। অউ অগু পড়িয়া আমরা মাটি দেই না নি? জি? তো আপনার হাদিস শরীফো আয়, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমান, ও হাসারা, হে সিন রে, হাসারার অর্থ অইলো আত অখান ওলা হরাইছো, ইয়া তিন ডলা মাটি দিছো। কাইল আমারে একজনে কইছইন যে বাংলাদেশর দিকে কইছে যে আপনার ইটা মাটি দেবার ইগু যেগু ইটা নাই। আমি কই, বেটা কইছে তার নাই, তার গেছে তার নাই। ইটা হুদ্দা আদু কিন্তু খালি মাতইন, যে কইছে নাই, আপনারে কইয়ার, অগু পড়িয়া দিও। মনো রইবো নি? অগু মনো রইবো। লগে আরোগু মনো রইতো না। ইগু বাক্কা লম্বা, ইগু কঠিন। হ্যাঁ, ইগু কঠিন। পারতা না, আলিম অকলে পারবা। শামী কিতাবর মধ্যে আল্লামা ইবনে আবিদিন রহমতুল্লাহি তাআলা আলাইহি আনছইন, যে সময় মাটি দিত, অউ সময় পড়িত, اللهم دافع الأرض عن جنبيه। আয় আল্লাহ, তার দো পার্শ্ব থাকিয়া, দো সাইড থাকিয়া তুমি মাটিরে সরাই দেও। দো সাইড অইতে বুঝা গেল, আমরা যেলা ফুতাই, ওলা ফুতানি অইতো না নি? মাতো না। বুধবার আয় না। আমরা যেলা ফুতাই, ওলা ফুতানি অইতো। অউ অইয়া থাকলো ওলা। সাইড থাকিয়া মাটি সরাই দে, ওলা ফুতানি অইতো না নি? যদি আমার যে ভাই অকলে বেশ বুঝিয়া, বেশ বুঝিয়া যে ভাই অকলে গড়ি গড়ি কইন, ইলা যদি অয়, তো কইতো অয়, আল্লাহ তার উপর থাকি আর তল থাকি মাটি হরাই দেও, দো সাইড থাকি কইলা না, ওলা না নি? সাইড কওয়ায়ও বুঝা যায়, আমরা যেলা মাটি দেই, ওলা দেওয়া অইতো, খালি পশ্চিমেদি মুখখান ফিরাই দেওয়া অইতো। হ্যাঁ, উমদাতুল কারি শরহ সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনে আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন। হাদিস শরীফে আল্লাহর হাবিবে ফরমায়, তারা রাখিও বদরুদ্দিন আইনি আনছইন, কোটাই বাজার মুলবি নায়, তেরাপুরর ইমাম সাবে নায়, আর বড় মসজিদর ইমাম সাবে নায়, ইমাম বদরুদ্দিন আইনি আনছইন। যে সময় মুর্দারে ফুতানি অইবো কবরর মাঝে নিয়া, অউ সময় আযাবর ফিরিস্তা আইবা মাথার ডাইন মাথা থাকিয়া, মাথার সাইডেদি আইবা আযাবর ফিরিস্তা। অউ সময় তার নমাজি আইবো, আইয়া কইবো, "খবরদার, তারে আযাব দিবা না, ইগু মানুষ নমাজি, ইগু যাইবা গিয়া।" এর বাদে পাওর ধার থাকিয়া আইবো আপনার আযাবর ফিরিস্তা। অউ সময় রোজা যে আছে, রোজার ফিরিস্তা অকল আইয়া কইবা, "খবরদার, ইগুরে কুনু আযাব দিও না, ইগে নমাজ জুমাজ হামেশা পড়ি, যে রোজা রাখছে।" অউ মাথার ধার, পাওর ধার গেল। এর বাদে আইবো ডাইন ধার থাকি আইবা, যে সময় তে তার মাথার ধার থাকি আইবো নমাজ, পাওর ধার থাকি আইবো রোজা, ডাইন ধার থাকি আইবো জকাত। আইয়া কইবো, "খবরদার, ইগুরে কুনু আযাব দিও না।" আর বাউ ধার থাকি আইয়া থাকবো সিলা রহমি, সিলা রহমি বুঝবাও নি? বুঝবাও না নি? আচ্ছা, সুন্দর মাত, খুব ভালা। আমি খুশ অইছি বুঝবাও না কওয়ায়, কারণ জিনিসটা জানলে ভালা। সিলা রহমি অইলো বনি বাড়ি যাইতে সময় মিঠাই নিছো আতো করিয়া, অগুর নাম সিলা রহমি। অউ যে আপনার আইছে আগন মাস নিয়া মশা দিবা দেও নি? অউ যে মশা দিবা নিয়া বিরন দিয়া, অউ অগুর নাম অইলো সিলা রহমি, অগু দেখিয়া বনির মন বেজার অইবো নি? খুশ অইবো। ঠিক অলা, আপনার আড় মাস আইয়া হারলে তারারে নিয়া যেতা দিবায়, আম কাঠল যেতা দিবায়, অতার নাম অইলো সিলা রহমি। ফুফুর বাড়ি যাইতে সময় মিঠাই আতো করিয়া নিছো, বনির বাড়ি যাইতে নিছো, মইর ঘরো বনির বাড়ি যাইতে নিছো, মার বনির ফুয়ার ফুড়ি অগুর বাড়ি যাইতে নিছো, অতার নাম অইলো সিলা রহমি। বাউ ধার থাকি আইবো, তে তো চাইরো ধার পাইলে যায় না নি? মাথার ধার থাকি আইবো নমাজ, পাওর ধার থাকি আইবো রোজা, ডাইন ধার থাকি আইবো জকাত, আর বাউ ধার থাকি আইবো সিলা রহমি। এখন ইগুরে আমার যে ভাইয়াইন্তে কইন ফুতানি অইতো ঘড়ি করিয়া, ইনো ডাইন আর বাউ কইলা, তুমি যেন কানো পাইলায় ঘড়ি করি ফুতানি অইতো। কানো পাইলায়, ইগু হাদিস কইয়া। ইগু কানো? বুঝছো না বালা করি, না বুঝিয়া অউ গিয়া দি দিলায় যে ছাগলে। দিয়া দিলাইলে একবারে স্পষ্ট হাদিস অয়, ডাইন ধার বাউ ধার। আর অউ আগর হাদিস পড়ছি, ইগুত কইছইন, "আল্লাহুম্মা জাফিল আরদা আন জামবাইহি।" আয় আল্লাহ, তার দো পার্শ্ব থাকি তুমি যে মাটিরে সরাই নেও। যদি ঘড়ি ঘড়ি ফুতানি অইতো কইলা অনে মাথার ধার থাকি আর তল খুদিয়া লইয়া যাও গিয়া, হ্যাঁ, মাটি হরাই লইয়া যাও গিয়া। ইনো কইছইন দো ধার থাকি মাটি হরাই লইয়া, এতে বুঝা গেল আমরা যেলা মুর্দারে ফুতাই, অলা ফুতানি অইতো। ই আলুক্কা মুসলা খান থাকি একজনে বার করো, আমার তো হুনিয়া ডর করে। আইজ 3-4 বছর আগে আপনারার চাঁদপুরর মসজিদ থাকি রোজা মাস আমারে একজনে ফোন করছইন, বুলে, "কিতা অইছে?" বুলে, "আমরা সারা মানে হালকি নমাজ পড়ি বইয়া, ই মোল্লা বেটা খান থাকি আইয়া তাইন মুসলা দিয়া কইছইন, উবাইয়া অইতো, আর তাইন শুরু করি দিছইন উবাইয়া। বাদে মনে কিছু ধরিয়া মানে কিছু খিলাইছে। খিল খাইবা কাম করলে খাইবায় না। অউ কিছু খিলাইছো।" দেখ, বাদে আমি কইলাম, "আচ্ছা, খিলাখিলির কাম নাই, বেটা জানছে না হুদ্দা। মুসলা নালা রাখিও, যত নফল নামাজ আছে, সব নফল নামাজ উবাইয়া পড়লে সওয়াব বেশি। একমাত্র বিতিরর বাদে যে দুই রাকাত নামাজ আছে, হালকি নফল, অগুন বইয়া পড়লে সওয়াব বেশি।" উমদাতুল কারি শরহ সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনে আহমদ আল-আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন, এই দুই রাকাত, كان النبي صلى الله عليه وسلم يصلي صلاتين خفيفتين جالسا। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বইয়া দুই রাকাত নামাজ পড়িতা পাতলা, এর লাগি ইগুর নাম অইয়া থাকলো হালকি। কাইল আসলাম এক জাগা, তিন হালকি, তে মিয়া সাবে বুলে কইছইন, ইগুর নাম অইলো হালকি। বুলে, "মানে?" বুলে, "মানে অইলো আব্বুর শেষে পড়ো।" আর বুলে, "এগু বেটাও, এগু বেটাও তার দি দিছে।" যে জাগাত হাদিস শরীফো স্পষ্ট আর যে পাতলা দুই রাকাত নামাজ আল্লাহর নবীয়ে বইয়া পড়িতা, পয়লা রাকাতো পড়িতা إذا زلزلت الأرض زلزالها, আর বাদর রাকাতো পড়িতা قل يا أيها الكافرون। মনো রইবো নি? হ্যাঁ? না, মুসলা বেশ বুঝিয়া উবাই শুরু করি দিবা। বার করিয়া চাইও, ইগুলান তো পাইবা কিনা জানি না, সব আলিমে পাইতা না। ফতোয়ায়ে আব্দুল হাই মুহাদ্দিসে লখনবী অখান পাইবা, অনর মাঝে আনছইন যে তানে জিগানি অইছিল, যত নমাজ আছে, সারা নমাজর মাঝে নফল নমাজ উবাইয়া পড়ার সওয়াব বেশি। তাইন কইছইন, "ঠিক আছে, খালি একটা নমাজ বইয়া পড়ার সওয়াব বেশি, ইগুর নাম অইয়া থাকলো হালকি নফল।" মনো রইবো নি? সারা মাইনষে বইয়া পড়িতরা, তুমিও তো বড় পরেজগার খান থাকি গিয়া উবাইয়া শুরু করি দিছো। আল্লাহর হাবিবে ফরমাইন, "الفتنة نائمة فمن أيقظها فعليه اللعنة।" ফিতনা যেগু, এগু ঘুমন্ত অবস্থায় থাকে, যেগে ইগুরে জাগাই দিবো, ইগুর উপরে লানত পড়বো। সারা মাইনষে ইনো বইয়া পড়িতরা, তুমি বড় পরেজগার গিয়া উবাইয়া শুরু করলায় কেনে? সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। দুরূদ শরীফ বড় করি পড়িও, ছুটিবার একমাত্র তুমার তান পথ অগু, আর কুনটা না। অগু বড় করি দিলে জানে পড়িও। তো যাও, অউ যে আপনার এই মাটি থাকি আমি তুমরারে পয়দা করছি। হযরত আদম আলাইহিস সালাতু ওয়াস সালাম মাটিরে মক্কা এবং তাইফর মাঝখানোর মাঝখানোর যে জমিন আছে, অউ জমিন থাকি আনিয়া বানাইছইন। মক্কা শরীফ এবং তাইফ দুখানর মাঝখানোর জমিন থাকি নিয়া হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে বানাইছইন। তফসিরে খাজিনর মধ্যে আলাউদ্দিন আলী ইবনে মুহাম্মদ ইবনে ইব্রাহিম আল বাগদাদি সুফি আল মারুফ বিল খাজিন রহমতুল্লাহি তাআলা আলাইহি আনছইন, হযরত আপনার আজরাইল আলাইহিস সালাতু ওয়াস সালামে বাকি যত আছলা সব গেছইন, আনতা পারছইন না। একমাত্র আজরাইলে আনছইন। আল্লায় জিগাইলা, "আজরাইল, মাটি আনতে, মাটিয়ে কুনতা কইছে নি?" বুলে, "অয়, তুমারে ধরিয়া পানা চাইছে।" কইছে, "আউযুবিল্লাহ, আল্লারে ধরিয়া আমি পানা চাইয়ার।" বুলে, "তুমি কিতা কইছো?" বুলে, "আমি কইছি, আমি অউ কথা কইছি যে ইতা যতউ তুমি করো, আমি তুমারে আর ছাড়িয়ার না। আল্লায় হুকুম করছইন তুমারে নিবার লাগি, অউ মাটি নিয়া যাইয়ার।" অউ আল্লায় কইছইন, "আজরাইল, তুমি বড় নিষ্ঠুর, এর লাগিয়া এই মাটি দি যেগু বানাইমু, ইগুর জান নিবার লাগি তুমারে বানাইলাম।" তফসিরে খাজিনর মধ্যে আলাউদ্দিন আলী ইবনে মুহাম্মদ ইবনে ইব্রাহিম আল বাগদাদি সুফি আল মারুফ বিল খাজিন রহমতুল্লাহি তাআলা আলাইহি আনছইন। যে সময় বানাইলা, বানানির বাদে হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে এই বানাইবার আগে এই মাটিরে 40 দিন পর্যন্ত আপনার এক জাগার মাঝে খাই রাখছইন, খমির কইরা নি। বুঝছো নি? আপনারা বুঝছইন নি কুমার? জি, ওই যে আটা উটা দিয়ে করি, খমির। 40 দিন পর্যন্ত রাখছইন, এর বাদে বানাইছইন। এর লাগিয়া 40 দিন পর্যন্ত মানুষর মরার বাদে তার অবস্থা একটা পরিবর্তন অয়। তফসিরে ফতুল আজিজর মধ্যে শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি আনছইন, إذا السماء انشقت وأذنت لربها وحق। অউ আয়াতর তফসির, অউ সূরার তফসিরো নিয়া লেখছইন, 40 দিন পর্যন্ত মুর্দার রুহ বাড়ির লগে সম্পর্ক রয়, আর এর বাদে মুর্দার রুহ বাড়ি থাকি ছুটি যায়, একমাত্র শুক্রবারে আয় আর আয় না। এর লাগিয়া ইমাম দেহলভী রহমতুল্লাহি তাআলা আলাইহি রেওয়ায়ত করছইন যে কিতা করিও, শুক্রবারে বেশ করিয়া তুমরা লিল্লা সদকা দিও, তুমরার মা বাপ যারা আছইন, ইতা মুর্দা অকলে বার চায়, আর অউ শুক্রবারে মুর্দা অকলর রুহ আইয়া বার চায়, আমার লাগি কেউ কুন্তা করে নি। হ্যাঁ, 40 দিন পর্যন্ত রাখছইন, রাখিয়া এর বাদে বানাইছইন। অউ কারণে আমরা দেশর মানে ইগুরে চাল্লিশা কইন, আপনারা বুঝইন ইতা? হ্যাঁ? আচ্ছা, না বুঝলেও অইছে, কই জানি না। হে বারো আস্তা কইবা, ইতা পারে না, কিতা বলা। ফতোয়া বজ্জাজিয়ার মধ্যে আনছইন, ফতোয়া বজ্জাজিয়ার মধ্যে আনছইন, يكره اتخاذ الطعام في اليوم الأول والثالث وبعد الأسبوع। একদিনও, তিন দিনও, হাফতা বাদে ফিন্নি সকাত করা মকরু। হাশিয়াতুত তাহতাবি আলা মারাকিল ফালাহ কিতাবর মধ্যে ইমাম আহমদ ইবনে মুহাম্মদ ইবনে ইসমাইল আত-তাহতাবির হানফি রহমতুল্লাহি তাআলা আলাইহি আনছইন, وفيه نظر, এনি মুসলা ইগু ঠিক নায়। ই কিতাব যাইন পাইছইন, বেয়াও তো ইয়া কইছইন, লাগছে বাজি, ইতা পারে না। তা ফিন্নি সকাত ইতা করিও না, ইতা আর না, হিকান আর তাইন চাইছইন। হিকান চাইলে পাইলা অনে তো সব। হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে বানাইছইন, বানানির বাদে আল্লাহ পাক পরওয়ারদিগারে আলমে সবরে কইছইন, "তুমরা সইজদা করো।" কওয়ার বাদে সবে সইজদা করছইন, হি করছে না। কে করছে না? করছে না, হউ বড় বেটা চিন্তা তো। জানা আছে নি? ও ই বেটা করছে না। হি আর ইটা মানছে না। সর্বপ্রথম সইজদা করছইন কে? সর্বপ্রথম সইজদা করছইন হযরত জিবরিল আলাইহিস সালাতু ওয়াস সালামে। হায়াতুল হায়ওয়ানিল কুবরা কিতাবর মধ্যে ইমাম কামালউদ্দিন দমিরি রহমতুল্লাহি তাআলা আলাইহি আনছইন, সর্বপ্রথম সইজদা করছইন হযরত জিবরিল আলাইহিস সালাতু ওয়াস সালামে। তো যাও, সইজদা উজদা করার বাদে, ও আচ্ছা, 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 আচ্ছা। ভালা আছো না? তো এই যে আপনার হযরত জিবরিল আলাইহিস সালাতু ওয়াস সালামে সইজদা করছইন, এর বাদে আব্বু ইয়া মিকাইল, ইসরাফিল, আজরাইল সবে করছইন। এক বেটা আছলো বড় পরেজগার, 5 লাখ, 5.5 লাখ বছর ফিরিস্তা অকলর ইমামতি করছে, তান তানরে করে থইয়া, ই আপনার ইমামতি করছে, বুঝবায়নি কত বড় ইমাম। বুঝবায়ছইন না, 5.5 লাখ বছর। আল্লায় জিগাইলা, "ওয়া তুই সইজদা করলে না কেনে?" বলে, "خلقتني من نار وخلقته من طين।" তানে বানাইছো মাটি দিয়া, আমারে বানাইছো আগুন দিয়া। মাটি থাকি আগুনর দরজা বড়, আগুন খালি উপরে দি যায়, আর মাটি কতখান গিয়া মাধ্যাকর্ষণ শক্তি টানিয়া রাখে, এর মধ্যে নিচে দিয়া অয়। হ্যাঁ, ও এর লাগি তান থাকি আমি বালা। তো আল্লাহর নবী যে নূর মোবারক হযরত আদম আলাইহিস সালাতু ওয়াস সালামর পেশানির মধ্যে আসলো, তফসিরে কবিরের মধ্যে ইমাম ফখরুদ্দিন রাজি রহমতুল্লাহি তাআলা আলাইহি আনছইন। ও জাগার মাঝে হযরত আদম আলাইহিস সালাতু ওয়াস সালামর ও জাগার মাঝে আল্লাহর হাবিবর নূর আসলো। তে ই যে আপনার সইজদা এগু আল্লাহর হাবিবরে তাজিম করা আসলো, ই আর মানছে না, না করছে, আমি পারতাম নায়। এর লাগি এখন পর্যন্ত আল্লাহর হাবিবরে যারা তাজিম করইন না, সবটা ঠিক আছে, মানিলাইন, কিন্তু ই মাত গিয়া আনলেও আস্তে আস্তে মিশলি যায়, জানি? সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তো যে আদমরে বানানি অইলো, বানাইয়া সইজদা উদ্দা ই আর করলো না, না করলো, ইবার তো আল্লায় কইলা, "বাস, আমার ইতে বারো, যা, হাট।" ও কইলো, "رب أنظرني إلى يوم يبعثون।" আয় আল্লাহ, তুমি আমারে কিয়ামত পর্যন্ত টাইম দেও, আমি বাঁচিতাম। قال إنك من المنظرين। ও উঠিয়া ই কইলো, আল্লায় কইলা বলে, "যা, তোরে আমি টাইম দিলাম কিয়ামত পর্যন্ত।" এর লাগি মূল যে শয়তান, ইগু আবো জিন্দা আছে, বুঝাইছো? ইটা বাদ মানুষ এগু হামাই গেলে বাড়ি, কি মহল্লা, কি ঘর, ঠাই দেয়। মাতো না। কেউ মাতো না কি? বাদ মানুষ হামাইলে তোমার একটা হুঙ্গা দিব নি? না, তো জি না কইও। এর লাগি কিতাবো লেখছইন, বাদ মানষর ধারো যাইও না। বাদ মানষর ধারো গিয়া হারলে ওই যে তোমারে বিভিন্ন রকম তোমারে অসুবিধা করবো। যত বড় মশারি হোক, 4000 টেকা দি মশারি বানা, মশা একগু যদি হামাই যায়, আস্তা রাইত তোমারে খালি চেঙ্গাল বেঙ্গল দেখাইবো নায় নি? কি? বাদ মানুষ একগু যদি গাঁওত থাকে, তে তোমারে শিখাইয়া ছাড়িবো। শয়তানর আওলাদ অইলো মাত্র সাতগুয়া, ইগুইনতে হারিলাইছইন। আইজ পর্যন্ত মানষে আরাম পাইতরা না। তেউ শয়তানরে আল্লাহ পাক পরওয়ারদিগারে আলমে কইছইন, "যা, তোরে আমি কিয়ামত পর্যন্ত টাইম দিলাম।" قال فبما أغويتني لأقعدن لهم صراطك المستقيم। ও হি উঠিয়া কইলো, "তুমি আমারে যেলা গুমরা করছো, আমি তুমার ইগুইন্তরে পথর মাঝে সিধা পথো আমি বই থাকমু।" আল্লায় গুমরা করইন না হেদায়েত করইন? মাতো না। আল্লায় হেদায়েত করইন। হি আল্লারে কর, তুমি আমারে যেলা গুমরা করছো, বুঝবায়? فبما أغويتني لأقعدن لهم صراطك المستقيم। হি যত দুনিয়ার যত মসলা যেগুন আছে, খান থাকি খান থাকি বার করে, ইতার আগাও নাই, গুড়িও নাই, মাঝখানো নাই, আর বাকি মানষরে খালি বেদাতি কয়। শয়তানে আল্লারে কর, তুমি কিতা আমারে যেলা গুমরা করছো, হামেশা আল্লায় মানষরে কিতা করইন, হেদায়ত করইন, আর ইনো শয়তানে কয়, তুমি আমারে গুমরা করছো, বুঝিও বালা। এখন গেলা। আইজ গেলাম, এই পাঁচগ্রাম অফিসার আসলা। পাঁচগ্রাম পেপার মিলর অফিসার আসলা, মহিবুদ্দিন লস্কর। তো তো গেলাম, গেবার বাদে আমি কইলাম, "আতর আনো।" তো আতর আনলা, আমি কপালো লেখি দিলাম, আত দিয়া, কপালো আঙ্গুল দিয়া লাগাইয়া। লেখি দেওয়ার বাদে শেষ করি একজনে কইলা, "হুজুর, কয়জনে কইছইন এগু ইলা কপালো লেখতো না?" মানে, বলে, "না, ইলা লেখার কুন্তা নাই, ওই যে পড়িছে নি।" বলে, "কিয়া, তাইন তো আলিম।" "দূর বেটা আলিম। আমি আলিম বানাই, তোর কিতা পড়িছে? কিতা মাতস?" কবির ই কিতাব বার করিয়াছে, ইয়ো আল্লামা ইব্রাহিমে হলবি রহমতুল্লাহি তাআলা আলাইহি আনছইন, মজমাউল আনহার আলা শারহে মুলতাকাল আবহার কিতাব বার করিয়াছে, ইয়ো আনছইন, ফাইন কাতাবা আলা জুবহাতি, তার কপালর মাঝে বিসমিল্লাহ লেখি দেয় যদি, ফিরিস্তা অকলে আইয়া যেমনে কফন হরাইন, হরাইয়াও বিসমিল্লাহির রহমানির রহিম দেখইন, দেখিয়াও ফালাইয়া যাইন গিয়া। কিতা মাতস? আরক বেটায় কইছে, কপালো আত দিলে আঙ্গুলে উপরে উপরে লেখতা, বুলে খালি ইলা উপরে ঘুরাইলে কুন্তা বার অইবো। হ্যাঁ? চাইও শরহে ফেকাহে আকবর বার করিয়া মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি কিতাবতর মানা লেখছইন, আঙ্গুল দিয়া সুন্দর করিয়া বা কলম দিয়া জাগাত লাগাইয়া যেলা অক্ষর স্পষ্ট অয়, ওগুর নাম অইলো লেখা। পড়ি গেছে, উদ্যান খালি কত খানা লাইও বেল্লা বেল্লা করি দিলা। হ্যাঁ? এ কইলা, "এগুপ পারে না, হিগুপ পারে, আর ওটা নাই, আর ওটা নাই।" সাল্লাল্লাহু আলা وعلى محمد وعليه وسلم. এই যে শয়তান আছে, এই যে শয়তান, ই কইছে, "আল্লাহরে, তুমি আমারে গুমরা করছো।" আল্লায় মানষরে হেদায়েত করইন, আমরা পড়ি ইহদিনাস সিরাতাল মুস্তাকিম। আয় আল্লাহ, তুমি আমরারে সিরাতে মুস্তাকিমর তরফে হেদায়েত করিও। জানা রাখিও, রাসূলুল্লাহর এক নাম অইলো সিরাতে মুস্তাকিম। আয় আল্লাহ, তুমি আমরারে নবীর তরফে হেদায়েত করিও। এই সিরাতে মুস্তাকিম আমরারে হেদায়েত করিও। আল্লাহ হেদায়েত করইন আর হি কর, তুমি আমারে নষ্ট করছো। ও তারা কইছেন, "যা, কিয়ামত পর্যন্ত থাকবে।" ও হি কিয়ামত পর্যন্ত আছেন। তে নবীরে সর্বপ্রথম মাটি কইছে কে? শয়তানে। খালাকতানি মিন নারিন ওয়া খালাকতাহু মিন তিন। আমারে তুমি বানাইছো আগুন দিয়া, তারে বানাইছো মাটি দিয়া। নবীরে কে মাটি কইছে? শয়তানে মাটি কইছে। পয়লা মাটি করা কিগু? শয়তান। এখন যেগুলো নবীরে ইলা কইবা, তাইন তাইন তার গুরুর মানুষ নায় নি? মাতো না। জিও। আমরা বিশ্বাস করি আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অইয়া থাকলা নূর। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অইলা নূর। তান মা হযরত আমিনা রাদিয়াল্লাহু তাআলা আনহা কইতরা, আখতা আমি দেখলাম, আমার গেছ থাকি এক নূর বারইয়া পূর্ব আর পশ্চিম সারারে ফর্সা করি দিছে। নবী আবো মাটির রইলা নি? তান মা কইতরা, আমিনা। আমিনারে আমিনা অউ কারণে কওয়া অয়, লিআন্না আমানা উম্মতিহি ফিহি, আল্লাহর হাবিবর আমানতরে আল্লায় আমিনার পেটর মাঝে রাখছইন, এর লাগি আমিনারে আমিনা কওয়া অয়। বুঝছো? তো হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ পাক পরওয়ারদিগারে আলমে বানাইলা। বানাইয়া তো আমরার বাপ হিসাবে তানে দুনিয়ার মধ্যে দিছইন। আমরা হযরত আদম আলাইহিস সালাতু ওয়াস সালামর বাপ, আমরার বাপ অইলা আদম আলাইহিস সালাতু ওয়াস সালাম, নানি? আমরার বাপ আদম আলাইহিস সালাতু ওয়াস সালাম নায় নি? এখন আমার বাপও যেলা আদমর ফুয়া, আমিও তো অলা ফুয়া নানি? তে আমার বাজি আর আমি দুজনে ভাই আলি নি? ওবা, আকল মুড়িয়া খাইলাইছে। একবারে খাইয়া ফালাইছে। হ্যাঁ? তাইন আমরার বড় ভাই বুলে, পড়ো সবে, নাউজুবিল্লাহি মিন যালিক। ও, ও, কবরর থাকি বড় করি পড়ো। নাউযু বিল্লাহি মিন যালিক। বড় করি পড়ো, যাতে বুঝবায় তুমার লাইফ চলে বেমার আছে। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তো আমার ভাই অকল, এই যে মানুষ আছইন, মানুষরে যে সময় আপনে কিতা করলা, জনাজা করলা, জনাজার সময় আমরার মাইনষে জিগাইন না নি, আমল খাসলত বালা আছলো নি না, না জিগাইন নি? বড় কমে কইলা, তুমার তান কিতা জিগাইন না? তো আমরা কিতা কই? বালা। এখন অউ হাদিসো নিয়া সওয়াল করছো, যদি মানুষটা বাদ অয়, আর আমরা সারায় বালা কইতে কিতা অইবো? কইতরা, ফিহি কাওলানি লিল উলামা, আসাহুমা আন্নাহু ইয়ানফাউহু ওয়া ইল্লাম ইউতাবিকিল ওয়াকিআ। শুদ্ধ মত অইলো, যদি একেবারে প্র্যাকটিক্যালি মানুষটা খারাপ থাকে, আর আমরা হাব্বুয়ে বালা কইলাই, তে ইগিয়ে তারে বালা কওয়ায় তার লাভ অইবো। এর লাগি তো আমরা বালা খাই, বলে কই নি, আমরা বালা খাইলে বালা অইবো। তুমার মুখ ওখান মুখ রইছে। তুমার মুখে বালা আর মা ঠেঙ্গা লইতে কোনটাও বুঝাইতে না। তুমার ইখান আর মুখ রইছে নি, তুমি কিতা বুঝাইতে? দারেকুতনি কিতাবর হাওয়ালা, ইখান হাদিসর কিতাব। ওখানর হাওয়ালা দিয়া উমদাতুল কারি শরহ সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনে আহমদ আল আইনি রহমাতুল্লাহি তাআলা আলাইহি আনছইন, যে সময় কুনু বাদ মানষরে উম্মতে মুহাম্মদিয়ে বালা কইলা, অউ সময় ফিরিস্তা অকলে গিয়া আল্লারে কইন, "আল্লাহ, আমরা তো জানি তুমার ইগু বালা নায়, তুমার উম্মতে মুহাম্মদিয়ে ইগুরে খালি বালা কইতরা।" ও আল্লায় কইন, "ইগুনতে কইলাইছইন, তুমি তারারে বাদ দিলাও।" উম্মতে মুহাম্মদির কি দাম? হি তার দাম দিতো চায় না করি, বাদ মানষরে বালা কইলে আল্লায় বালা মানলে, তোর ইখান মুখও না, ঠেঙ্গা মিথ্যা বুঝো আসলা। উম্মতে মুহাম্মদি থাকি অইতো, তোর মাত অইতো না কেনে? আল্লায় মানতা না কেনে? মানলা অনে, তোর যদি উম্মতে মুহাম্মদি থাকি অইতে। وكذلك جعلناكم أمة وسطا لتكونوا شهداء على الناس ويكون الرسول عليكم شهيدا। আমি তুমরারে ইনসাফ আলা উম্মত বানাইছি, কিয়ামতর দিন তুমরা নবী অকলর উপরে সাক্ষী দিবায় এবং তুমরা সত্যবাদী বলিয়া তুমরার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাক্ষী দিবা যে আমার ইগুনতে ঠিক কইতরা। তুই মূলও নাই, ঠেঙ্গা মিথ্যা বুঝাস না। হ্যাঁ? ঠেঙ্গা মিথ্যা কোনটাও বুঝাস না। আমারে গালিয়াইও না তুমি তাইন, আমার কাছ থাকি, আমার লাগি দোয়া করিও যে তুমি তাইন যেটা কুসুত বাসুত করো, ইটা একেবারে হুদ্দা করো, ইটার কুনু দলিল নাই। ও চাইও, প্রত্যেক কিতাবর নাম কইয়া যাইয়া, থাকে তে চাইও, থাকে না আমার তাইন আছে, যাইও আমি ভাত খাওয়াইয়া গরিব আল্লাহ জরুর জেলা বাড়ি যাইও। হ্যাঁ, ইবেন আইতে কারে বাড়াও দিয়া, চিনিয়া আইবা, দেখিয়া আইবা। ই হুদ্দা মানুষ নষ্ট করবার মানে কিতা, যেছা খানা, যেছা বেল্লারি বেচারি কই দিলা। কওয়ার বাদেও দুই তিন কইলা, "এ, অইবো, তাইন কুনু আলিম নায়। তাইন কুনু আলিম নায়।" বুঝো না কিতা কও, তাইন তো আলিম, এইনও আলিম, এইনও আলিম। এরে হুনো, চিনির মাঝে আইয়া মাঝে মাঝে বিঙ্গুল বইন না? বিঙ্গুল বইয়া যেন চিনি নেয়, ই চিনি দি কিতা বানায়? বিষ, না? আর মাঝে মাঝে অউ চিনিত আইয়া মৌমাছি বয়, হে ই চিনি দি কিতা বানায়? মৌ। এক চিনি মৌমাছিয়ে নিলে ইগু দি কিতা অয়? মৌ। আর অউ চিনি বিঙ্গুলে নিলে কিতা অয়? বিষ। চিনি কিন্তু একটা। يضل به كثيرا ويهدي به كثيرا। কোরআন শরীফরে সিধা করি তর্জমা লইয়া ইগু হেদায়ত পাইবো, আর বেকা করি ওলা লইয়া ইগু গুমরা অইবো। এক শ্রেণী। তো যাও, আপনার এই যে মানুষ আছে, যে শয়তান ইগু কিয়ামত পর্যন্ত আছে, ইগু তার রইবো। ই আব্বুর লগে আপনার বিয়ে করবো, লাগালাগি করবো, ই চলে, জানা রাখিও। ই যে শয়তান যেগু, ইগু সাদের শয়তান নায়, ইগে আমরা তো দূরর কথা, তিন খোড়ার বেটাইন নায়, বড় বড় বেটাইন ধরে ই ধুকা দিয়া ফালাই দে। মিশকাত শরীফর হাদিস, একদিন হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুরে আল্লাহর নবী কইলা, "আবু হুরায়রা, ও যাকাতর যেটা ইয়ো আছে, তার নাম কিতা কইল, যেটা খাজুর আছে, অগুন তুমি ফর দেও।" ও তাইন ফর দেওয়ার না, ফর দিতে দিতে বুরা লাগে, কইলা, "আর কত ফর দিতাম, নমাজও লাগি যায়, সময়ও কাটিবো, আল্লাহরে ডাকা অইবো, আর ফর।" যেমনে নমাজও লাগছইন, দেখইন গিয়া নের গিয়া খাজুর। থাবড়া মারি ধরলা, ধরিয়া কইলা, নমাজ ভাঙ্গিয়া কি কইলা, কি অইছে? মাফ দিবো, আর ইটা অইতো না, যাইয়া। ও কইয়া তো তারে বিদায় দিলাইলা। ফিরিবার নমাজও লাগলা, দেখইন, হো বুয়াইয়া ফিরিবার নের গিয়াও ফিরিবার ধরলা, ধরিয়া হি কইলো, আর অইতো নায়, যাইয়া গেলা। ছাড়ি দিল। ও ছাড়ি দিলা। 3 নম্বর বার ফিরিবার আইলো, আইয়া নের গিয়া, লইয়া যার গিয়া, তাইন কইলা, "না, ইবার আর তুমার ছাড়া ছাড়ি নাই।" তিনবার অইয়া। খালি খাজুর চুরি করাত আও আর খো আর বেলচা বেলাও ছাড়ি দে, ইবার করতে। হি দেখলো, ইবার আবু হুরায়রা ছাড়িতা নায়, কইলো, "তুমার একটা মসলা হিকাইমু, ছাড়িবার।" বলে, "খো, খো, কিতা মসলা?" বলে, কুনু মানুষ যদি ঘুমাইতে সময় আপনার সূরায় আয়াতুল কুরসি অগু যদি পড়িয়া ঘুমায়, আল্লাহু লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম, তে এগু পড়িয়া ঘুমাইলে শয়তানে তারে কুনু কিতা আসর দিতো পারতো নায়। কইলা, "যা, এগু হিকলাম, যা।" কিন্তু দুই মসলা সাবিত অর, ইয়াদ রাখিও। বাদর দিন বিয়ানে গেছইন, যাওয়ার বাদে আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দেখিয়া মুস্কুরি হানি ধরিয়া কইছইন, "আবু হুরায়রা, কিতা খবর?" এখন নবীয়ে গাইবর খবর জানইন নি না জানইন না? জানইন করি তো কইলা, আসি আসি, "আবু হুরায়রা, কিতা খবর?" বলে, "ইয়া রাসূলুল্লাহ, আর কইন না জানি, খালি হাঁস লোক সারা চুরি করি লইয়া গিয়া খাজুর।" আমি দেখছি বলে চুর খালো। বলে, "এগিয়ে আমারে মসলা হিকাই দিছে, আমি তারে ছাড়ি দিছি।" বলে, "কিতা মসলা?" বলে, কইছে, "আয়াতুল কুরসি পড়িয়া ঘুমাইলে শয়তানে কিতা করতো পারে না, ফরিদ দিতো পারে না, ও আপনার কুনু আসর করতো পারে না।" বলে, "মসলা ঠিক আছে, অইলে মুফতি চিনছো নি?" বলে, "না।" বলে, "মুফতি অইলো শয়তান।" সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহ। آمين. الحمد لله رب العالمين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. আল্লাহ, আমরারে মাফ করি দেও, আল্লাহ, আমরার মা বাপরে মাফ করি দেও, আল্লাহ, আমরার উস্তাদ অকলরে মাফ করি দেও, আল্লাহ, আমরার মুর্শিদর দরজারে বুলন্দ করি দেও, আল্লাহ, তুমার বন্দায় বড় আশা করি মজলিস খানরে কায়েম করছইন, আল্লাহ, তুমি খান খানর মাঝে তুমি বরকত দেও, আল্লাহ, তারার আশা খানরে পুরাই দেও, আল্লাহ, আরহামুর রাহিমিন, তারা মুর্দা অকলরে বেহেস্ত দিবার লাগি চাইতরা, ইয়া আল্লাহ, আল্লাহ, ইতার জিন্দা অকলরে তুমি বেহেস্ত দিয়া রাখিও, ইয়া রাব্বাল আলামিন। আল্লাহ, আমরার মউতর সময় খান আসান করি দিও, মউতর সময় খান কাটো ভালা শেষ রাখিও। আল্লাহ, গুনার কারণে আমরারে দুঃখ দিও না, ইয়া রাব্বাল আলামিন। আল্লাহ, তুমার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খাতিরে আমরারে মায়া খান করিও, ইয়া আল্লাহ। اللهم صل على سيدنا مولانا محمد وآله وصحبه أجمعين. آمين.